ชีวาให้สุขสดใส ยึดมั่นหลักธรรมคำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใดนำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมีมาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ทุกรูปทุกองค์ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ น้อมไหว้สาครูบาอาจ๋ารย์ทุกรูปด้วยความเคารพยิ่ง เจริญสุขเจริญธรรมกับศรัทธาสาธุชนทุกคนทุกท่าน ศรัทธาอี่ป้ออี่แม่ตังหลาย ทุกวันอังคารก็เป๋นลักษณะนี้เนาะ จะได้นำครูบาอาจ๋ารย์ตี้เป๋นนักเตสน์ ตี้มีสุ้มเสียงดี ตี้มีความฮู้ ผู้ตี้มีประสบการณ์ในก๋านทำงานเผยแผ่มา มาสลับสับเปลี่ยน มาปบปะกับศรัทธาญาติโยมเป๋นประจ๋ำทุกวันอังคาร 20 นาฬิกาเถิง 21 นาฬิกา อาตมาก็จะ 21 เถิง 22 เนาะ ชั่วโมงหลัง และชั่วโมงแรกมอบหื้อกับครูบาอาจ๋ารย์ เพื่อศรัทธาญาติโยมจะได้ฟังสิ่งดีสิ่งงาม สิ่งตี้ครูบาอาจ๋ารย์เปิ้นนำมาแบ่งปั๋น วันนี้ ท่านอาจ๋ารย์พระครูสถาพร พัฒนรังสี เจ้าอาวาสวัดใหม่พัฒนา ตำบลยางคราม อำเภอดอยหล่อ จังหวัดเชียงใหม่ ท่านอาจ๋ารย์เป๋นสมภารเจ้าอาวาสวัดใหม่พัฒนา เป๋นเจ้าคณะตำบลยางครามเนาะ เป๋นพระสงฆ์องค์สังฆเจ้าตี้มีความฮู้ความสามารถในหลายๆ ด้าน ศรัทธาญาติโยม เป๋นช่างฝีมือตี้หาตั๋วจับยาก ฝีมือละเอียดมากนะ ทำหีบธรรม ทำตู้ธรรม ทำได้ทุกอย่างเนาะศรัทธา ขอหื้อมีแบบเต๊อะ ท่านอาจ๋ารย์ทำได้หมดนะ เป๋นผู้ตี้มีความเชี่ยว ถือว่าเป๋นความสามารถและเชี่ยวชาญ ได้หมด ได้หมดจริงๆ เนาะ ได้ไปหันฝีไม้ลายมือ ธรรมาสน์ อาสนะสงฆ์ ทุกอย่างตี้อยู่ในวัดใหม่พัฒนา ท่านอาจ๋ารย์เป๋นผู้รังสรรค์มาโดยฝีมือของต้านเองทั้งหมด อาตมาภาพนี่ชื่นชมประทับใจ๋กับท่านอาจ๋ารย์ แล้วยิ่งเกยได้ยินท่านอาจ๋ารย์เตสน์ธรรมปื๊นเมืองเรื่องหอยไห้ โต๊ะ อาตมาไห้ตวยไห้ในใจ๋เนาะศรัทธา ถ้าว่าไห้ตวยแต๊ศรัทธาจะว่า โอ้ ท่านอาจ๋ารย์นี่ก็ขี้ไห้แต๊เนาะ ศรัทธาวันหลังถ้าได้ฟังแล้วถ้าใฝ่บ่ไห้ก็แล้วไปเต๊อะเนาะ เดี๋ยวนัดหมายกับท่านอาจ๋ารย์บ่ยอมเต๊อะ เซาะคับปะ ถ้ามีโอกาสก็จะนำท่านอาจ๋ารย์ได้มาปบปะกับศรัทธาญาติโยม เปิ้นว่ากั๋วมันบ่จบในวันเดียว บ่ต้องห่วงเนาะ จบได้ หื้อจบในวันเดียวได้ ต๋อนนี้ยังบ่เปิดสายเต๊อะเนาะหลวงป้อ กะเดี๋ยวก็โทรมาเนาะ ถ้าเปิดสายแล้วกะเดี๋ยวคนนั้นจะโทรมา คนนี้จะโทรมา ก็จะบ่ได้อู้กั๋นแหมเนาะ ปั๋นหื้ออาตมาได้อู้เหียก่อน แล้วก็โทรมา ถ้าเฮาฮับสายนึ่ง เดี๋ยวก็สายนั้นจะมา สายนี้จะมา ติ๊กๆ อะศรัทธา เนาะ ก็ขอบคุณอนุโมทนาบุญในเมตตาบารมีครูบาอาจ๋ารย์ตี้เมตตาฮับนิมนต์ แล้วก็มาเตสน์หื้อศรัทธาญาติโยมได้ฟัง ชั่วโมงแรกผ่านไป ชั่วโมงตี้สองนี้รับผิดชอบโดยตั๋วเอง ก่อนอื่นก็ขอกราบในเมตตาครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรมตี้มอบเวลามาหื้อบริหารจัดก๋านแล้วนี้ และวันนี้ท่านอาจ๋ารย์ก็เมตตาได้จวนไปแสดง โอ้ มีอะหยังเกิดขึ้นจ๊ะ หลวงป้อมีหยังจ๊ะ อ๋อ ปิดละล่ะ เสียงเงียบไปแล้วล่ะ ฝนตกอันตรายเนาะป้อเนาะ ตางเมืองน่านบ่เป๋นหยังเนาะ สาธุ ขอบคุณป้อเนาะ ปี้น้องเมืองน่านฝนตกปิดละแล้วสถานีเนาะ บ่เป๋นหยัง หลวงป้อบุญมี สุขกาโม อยู่เมืองน่านนะ ศรัทธาญาติโยม วันนี้ท่านอาจ๋ารย์ได้ไปร่วมบุญงานศพของป้อหนานอาคม เตจนา อดีตผู้ใหญ่บ้านหมู่ตี้ 2 ตำบลสองแคว อดีตเป๋นมัคนายกงานพระราชพิธีของอำเภอดอยหล่อ และหลายๆ อำเภอเนาะ ศรัทธา เปิ้นเป๋นมัคนายกผู้อาจ๋ารย์ตี้เก่ง ประพันธ์เพลงได้ตวย ร้องเพลงได้ตวย หุ่มเพลงลูกทุ่งเนาะ จัดเพลงต๋อนดึกๆ หลังจากจบรายก๋านธรรมะแล้ว ป้อหลวงหนานก็จัดรายก๋านเพลงต่อ ก็แฟนรายก๋านก็ติดต๋ามเยอะเนาะ วันเสาร์วันอาทิตย์ตวย เปิ้นได้เสียชีวิตไปนะ เมื่อวันตี้ 24 ลูกหลานก็นำศพมาตั้งบำเพ็ญกุศลตี้บ้านของต้านเอง บ้านทุ่งท้อเนาะ เปิ้นจะมีก๋านตั้งศพบำเพ็ญกุศลตั้งแต่วันตี้ 24 เถิงวันตี้ 29 มีก๋านประกอบพิธีตางศาสนาในเวลา 20 นาฬิกา สวดพระอภิธรรมทุกค่ำทุกคืน หมู่ตี้ 2 บ้านทุ่งท้อ หมู่ 2 ตำบลสองแคว คืนนี้ก็จะเป๋นคืนสุดท้าย วันพรุ่งนี้ก็จะเป๋นวันสุดท้ายตี้สรีระสังขารของศพของป้อจะอยู่กับลูกกับหลานกับบ้านกับจองตี้นั้นนะ เวลา 10 โมงเปิ้นประกอบพิธีตางศาสนา เที่ยง 12 นาฬิกาก็เข้าสู่สุสานป่าจ๊า ทำพิธีฌาปนกิจศพตี้สุสานบ้านสามหลัง หมู่ตี้ 8 ตำบลสองแคว วันนี้ต้านอาจ๋ารย์ใหญ่พระครูอภิวัฒนวิกรม ก็นิมนต์ครูบาอาจ๋ารย์และกลุ่มคลื่นสีขาวตี้เคารพนับถือ ตี้ฮู้จักลุงหนานได้ไปร่วมแสดงความเสียใจ๋กับเจ้าภาพ และร่วมไว้อาลัยต่อผู้วายชนม์นะ ก็ได้ไปกั๋นเมื่อ 15 นาฬิกาตี้ผ่านมา ครูบาอาจ๋ารย์หลายรูปหลายองค์ อาตมาภาพเป๋นตั๋วแทนจาวลำปางได้เดินทางไปร่วมไว้อาลัยเนาะ แด่ดวงวิญญาณของป้อหลวงหนานอาคม เตชะนาตวย ปบปะกั๋นบ่บ่อยนัก ระยะหลังป้อหลวงหนานบ่ค่อยสบาย ศรัทธาบ่ค่อยได้ร่วมกิจกรรม ได้ไปไหนตวยกั๋นมากนัก แต่ก็ยังอยู่ในกระแสเนาะ เพราะได้จัดรายก๋านตวยกั๋นอยู่ตลอด ธรรมดาของชีวิตเนาะ มีเกิดขึ้นตั้งอยู่แล้วก็ดับไป สุดท้ายของคนเฮาทุกคนก็บ่ต่างกั๋น วันนี้ไปแสดงความไว้อาลัยแด่ผู้ตี้วายชนม์หรือผู้เสียชีวิตจากไป วันนึ่งเฮาก็คงเป๋นผู้ตี้คนอื่นมาแสดงอย่างนั้นเหมือนกั๋นเนาะ นึกกึ๊ดในใจ๋ไว้ กับตั๋วเก่า ศรัทธาไปงานศพทุกครั้ง อย่างน้อยก็ได้ธรรมะสอนใจ๋นะ วันนี้คนตี้อยู่ ณ ตางในเป๋นคนอื่น วันนึ่งนะ ก็อาจจะเป๋นเฮา บ่วันใดก็วันนึ่ง อันนี้เป๋นข้อเท็จจริง เป๋นเรื่องจริงของชีวิต ศรัทธาญาติโยม คนตี้เปิ้นนอนอยู่ตางใน บ่าก่อนเปิ้นก็ไปแสดงความไว้อาลัยต่อญาติมิตรของเปิ้นมาบ่ฮู้กี่ศพกี่ศพแล้วเนาะ วันนี้ก๋ายเป๋นคนตี้คนอื่นมาแสดงความไว้อาลัย เป๋นธรรมเนียมนะ เป๋นประเพณีของคนเหนือของเฮา เมื่อมีเปื้อนร่วมงาน หรือว่าผู้ตี้เกี่ยวข้องโดยตางใดตางนึ่งตี้ได้เสียชีวิตไป ก็แสดงออกหื้อก๋ำลังใจ๋เจ้าภาพเนาะ แสดงความไว้อาลัยต่อผู้ตี้เปิ้นจากไปตวย ได้ไปฮ้ายไปฮอม สร้างก๋องบุญก๋องกุศลตวยกั๋นตวย บ่ละบ่ทิ้งบ่ทอดทิ้งกั๋นในยามตี้เปิ้นลำบากเนาะ ป้อหลวงหนานก็มีลูกคนเดียวนะ ได้ส่งลูกจ๋นจบ ได้เป๋นครูบาอาจ๋ารย์ละเนาะ ตั๋วเปิ้นก็ได้มีอายุเถิง 73 ปี๋ ครบ 74 เดือนตุลาตี้จะเถิงนี้ แต่ก็มรณาจ๋ำจากไปก่อน บ่เถิง 74 เต๋ม ก็ถือถ้าบ้านเฮาก็ย่าง 74 นั่นน่ะเนาะ แต่ว่าเปิ้นก็เขียนว่า 73 อี้เนาะ ศรัทธา ขอบคุณกับศรัทธาญาติโยมตี้ติดต๋ามฮับฟังรายก๋านวันก่อน ตี้มีกิจกรรมเนาะ สืบสานวัฒนธรรมประเพณีวิถีพุทธตี้วัดบรรพตสถิต มีก๋านตั้งธรรมหลวง เทศน์มหาชาติ เวสสันดรชาดกสามยกนะ สามยกก็คือแบ่งเป๋นสามยกนะ ในพรรษานี้นะ ในพรรษานี้ 3 เดือน เดือนละวัน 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 เดือนกรกฎา วันตี้ 27 นะ ในวันอาทิตย์ตี้ผ่านมา วันตี้ 27 กรกฎา เดือนสิงหา เดือนสิงหาจะเป๋นวันตี้ 24 วันอาทิตย์ตี้ 24 สิงหาเนาะ ศรัทธาญาติโยม จากนั้นก็จะไปเดือนกันยา กันยานี้วันตี้ 28 เดือนกันยา เป๋นวันสุดท้ายของตั้งธรรมหลวงตี้วัดบรรพต ศรัทธาญาติโยมตังหลาย โอ้ บางเตื้ออยู่ไก๋มาบ่ได้นะ อี่แม่ไปบ่ได้ บ่มีใผไป แต่อยากฮอมตวยนะ ใจ๋เย็นๆ เนาะ ฟั่งฮอมเตื้อ คือตี้บ่หื้อฮอมเตื้อ วันพูกจะไปเปิดบัญชีก๋องทุน ก๋องทุนสนับสนุนก๋านเผยแผ่ของวัดบรรพตสถิตเนาะ ใจ๊จื้อนี้เพื่อจะมันสะดวกในก๋านบริหารจัดก๋าน แต่ว่าในก๋านจ้วยเหลือนั้นก็จะนำไปจ้วยเหลือสถานีวิทยุ ตลอดเถิงพระสงฆ์เผยแผ่ ตลอดเถิงมีกิจกรรม กิจกรรมธรรมสัญจรก้าอะหยังก้าต่างๆ ก็จะใจ๊ทุนในก๋องทุนเผยแผ่นี้ไปทำกิจกรรมต่างๆ เพื่อสังคม เพื่อศาสนา ศรัทธา แม้กระทั่งกิจกรรมของตางคณะสงฆ์ หรือว่าคณะพระจัดรายการของคลื่นสีขาวก็จะได้ใจ๊ก๋องทุนนี้ไปร่วมในกิจกรรมต่างๆ ศรัทธา โอ้ อี่แม่เต๋มใจ๋จะฮ่วมบุญกับก๋องทุนต้านอาจ๋ารย์ ฮอมได้ตี้ไหนตางใดนะ ก็ฮอมได้ แจ้งมาได้ แต่ว่าต๋อนนี้ขอเป๋นวันพูก ตั้งแต่วันพูกไปเน่อ เพราะจะใจ๊บัญชีของก๋องทุนในก๋านตี้ฮับบริจาคในก๋านครั้งนี้ ในก๋านตั้งธรรมหลวงก็ดี ฮับบริจาคเข้ามาร่วมสนับสนุนก๋องทุนนี้ ก๋องทุนนี้มีต้านอาจ๋ารย์พระมหานพดลเป๋นประธานก๋องทุน และก็มีพระสงฆ์เผยแผ่ตี้มีจิตอาสา ตี้อาสามาทำงานร่วมกั๋น เป๋นคณะทำงาน ต้านอาจ๋ารย์เสน่ห์ กาลง ต้านตุ๊ปี้ต้อม ตุ๊ปี้เกต ต้านอาจ๋ารย์ณรงค์ชัย อัควาโร และก็อีกหลายรูปหลายองค์เนาะ ตี้เป๋นอาสาจะมาทำงานร่วมกั๋นตรงนี้ ก็จะเป๋นทุนสนับสนุนกิจกรรมต่างๆ ของกลุ่มพระสงฆ์เผยแผ่ ในนามของ 106.50 แล้วก็ของคลื่นสีขาวตวย อันนี้ก็จะสร้างสิ่งตี้เป๋นประโยชน์ สนับสนุนจ้วยเหลือก๋านงานเผยแผ่มีหลายด้านศรัทธา แม้กระทั่งวัสดุอุปกรณ์ในก๋านออกอากาศของเฮาลุเสีย ก็สามารถนำไปใจ๊ได้ จ้วยกับทีมงานของสถานีวิทยุแต่ละตี้ละแห่งตี้มีปัญหาก็เอาไปจ้วยได้ ก้าน้ำก้าไฟสถานีไหนตี้ โอ้ เปิ้นประสบปัญหาก็สามารถจ้วยได้ ตรงเนี้ยเรียกว่ากองทุนสนับสนุนการเผยแผ่พระพุทธศาสนาของวัดบรรพตสถิต ตี้จะทำงานควบคู่ไปกับคลื่นสีขาวเพื่อชาวประชาของท่านอาจารย์พระครูอภิวัฒนวิกรม ศรัทธาญาติโยมตังหลาย เฮาก็ต้องทำกิจกรรมอย่างนี้เพื่อเป๋นก๋านสนับสนุนกั๋น เพราะว่าลำพังส่วนตั๋วของครูบาอาจารย์บ่ได้มีจัดรายการก็บ่ใจ้มีรายได้อะหยังเนาะ บ่มีก้าจ้างรางวัล ทำด้วยจิตอาสา ไปตี้ไหนก็มีใจ๊ทุนส่วนตั๋วกั๋นไปนัก อันนี้ก็คือข้อจ๋ำกัดของก๋านทำงานเหมือนกั๋น แต่ถ้ามีกองทุนสนับสนุนซัพพอร์ตตรงนี้ ก็จะเป๋นประโยชน์แก่กลุ่มแก่คณะของเฮา ขอบคุณในเมตตาของครูบาอาจารย์เนาะ วันก่อนได้นิมนต์มาเตสน์ในก๋านตั้งธรรมหลวงครั้งนี้ มีหลวงป้อท่านพระครูอุดมศิริทัศน์นะ หลวงป้อท่านพระครูปฏิภาณธรรมทิน ท่านพระครูสังวรศิลาภิรักษ์นะ ก็ได้มาเป๋นองค์แสดง ท่านอาจารย์พระครูชลธารพิทักษ์ ตี้ได้มาแสดงธรรมหรือว่ามาเตสน์เมื่อวันก่อนก็ โอ้ เตสน์บ่ใจ้เตสน์บ่ดายเนาะ ศรัทธาญาติโยม ได้มาฮ่ายฮอมตวยเนาะ วันก่อนนี้หลวงปู่พระครูอุดมศิริทัศน์ฮอมมาเอาต้นสตางค์มาสนับสนุนก๋านจัดตั้งกองทุน 6,080 บาทนะ 6,080 บาท พระครูสังฆรักษ์สุเมธนะ สุเมธสิทธิวรญาโณ 1,960 บาท ท่านพระครูชลธารพิทักษ์ 3,540 บาท หลวงปู่พระครูปฏิภาณธรรมทิน 7,900 บาท ท่านพระมหานฤดลมหาปัญโญ 6,394 บาท พระครูสังวรศิลาภิรักษ์นะ 5,860 บาท คณะศรัทธาสาธุชนร่วมกั๋น 20,440 บาท ศรัทธา รวมได้รับจากศรัทธาญาติโยมฮ่ายฮอมมาวันนั้น 52,174 บาท อันนี้คือน้ำจิตน้ำใจ๋ตี้ศรัทธาญาติโยมได้สนับสนุนงานเผยแผ่ในนามของวัดบรรพตสถิตตี้ทำงานครั้งนี้ขึ้นมา จัดกิจกรรมครั้งนี้ขึ้นมาเนาะ เพื่อประโยชน์เป๋นสะพานบุญหื้อศรัทธาญาติโยมได้มีโอกาสได้ต่อเติมเพิ่มบุญญาราศีแห่งท่านเจ้าในก๋านเป๋นเจ้าภาพตั้งธรรมมหาชาติธรรมหลวง บางพ่องก็ปู๋จาเป๋นเจ้าภาพกั๋นเนาะ กั๋นต่างๆ กั๋นเตสน์นะ ตี้ปู๋จาผ่านอาตมามาก็หลายคนตี้ส่งจื้อเสียงเรียงนามมา วันก่อนก็มี วันก่อนนี้มีโยมแม่คำสุข นางสาวนงคราญ ทิปทา ตานธรรมปี๋ฉลูหนึ่งกั๋นนะ จบไปแล้วเนาะ 1,500 บาท นายชัชวาล ซิมสกุล นางสาวกนกพร สายเขียว นายวัชระ นางสาวภูมิวารี ชัยจินตา ร่วมบุญปี๋วอกเน่อ หนึ่งกั๋นปี๋วอก จ๋ำนวน 1,500 บาท อันนี้ปี๋วอกนะ ยังแหม ปุ้นเน่อ ชุดอันวันตี้ 28 ปุ้นเนาะ ปี๋วอก ก็ต้องขอขอบคุณศรัทธาญาติโยมทุกคนทุกท่านเป๋นอย่างสูง ตี้เป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรมมา ตี้มีเพิ่มเติมนะ ตี้เป๋นเจ้าภาพเจ้าสำรับเป๋นกั๋น เป๋นกั๋นมาเลยเป๋นตี้เรียบร้อยนะ วันก่อนนี้แม่ย่าพัด วงศ์พรหมสาย ปี๋ฉลูจบไปแล้วเนาะ บ่าเดี่ยวนี้ก็จะมาเริ่มกั๋นตี้ผูกตี้สาม ตั้งแต่นี้ไปก็ผูกตี้สาม ผูกตี้สามนี้นะ น้องก้อย คำปะแลว เป๋นเจ้าภาพ 500 บาท แม่ฟองแก้ว จิตมัน 100 บาท น้องแม่สมจิต ใจเย็น พร้อมกับครอบครัว อันนี้เปิ้นตานเอาไว้ไปหน้า 1,500 บาท แม่สมคิด ราชบุรุษนะ วรรณประเวศ แม่สมคิด ราชบุรุษ เป๋นเจ้าภาพเน่อ 1,500 บาท แล้วก็ก๋านชูชกยังมีเจ้าภาพกำเตื้อ สำหรับคนเกิดปี๋งู งูเล็กเน่อ แล้วก็แม่ย่าอำพร แซ่บู พร้อมครอบครัว จากแม่สายปุ้นนะ เป๋นเจ้าภาพ กั๋นงูเล็กนะ 1,500 บาท มหาปนก็ยังบ่มีเจ้าภาพเตื้อ นี่ มหาปนยังมีเจ้าภาพ กั๋นกุมารนี่มีแล้ว 500 บาท แม่สุแก้ว คำอ้วน ศรีโพธาราม ยางเนิ้ม สารภี กั๋นมัทรีนี้มีคุณโยมสุบิน แสนยศ 1,500 บาท นางสาวสาวรักษ์ เทพศิริ 100 บาท แล้วก็ครอบครัวแม่ทองเครือ ชัยกันทา ได้เป๋นเจ้าภาพมา 1,500 บาทนะ ป้อครูโอภาสกับแม่ครูจากตังพะเยาจะเป๋นเจ้าภาพกั๋นได้ ฮู้ วันนั้นจ๋ำบ่ได้เนาะ ตาบิน เทพศิรินะ อันนี้กั๋นสักกะบันเนาะ 100 บาท วุฒิกร เทพศิริ 100 บาท แม่ย่าล่า ใจแก้วแดง กั๋นมหาราช 100 บาท ณรงค์เดช วุฒิเดช กั๋นมหาราช 100 บาท แล้วก็ชะกษัตริย์ โยมรสสุคน แสนยศนะ 1,500 บาท ยายเพ็ญ เทพศิริ 100 บาท แม่สุข คำปะแลว 500 บาท แล้วก็มีคนอื่นๆ อีกเนาะ เดี๋ยวก็ว่าวันหลังกั๋นแล้วกั๋น อันนี้คือเรื่องราวของตังธรรมหลวงตี้วัดบรรพตสถิตเนาะ ศรัทธา เอาละ วันนี้นะ ก็จะได้นำเรื่องราว ศรัทธาเตรียมเรื่องของก๋านตี้จะไปแอ่วตวยกั๋นแหมเนาะ กาญจนบุรี ใผตี้ยังบ่ได้ส่ง ยังบ่ได้แอดเปื้อนเข้าไปในกลุ่มถวายเตียน ถวายเตียนตี้เฮาจะไปกาญจนบุรีกั๋นก็ดำเนินก๋านจัดก๋านจิ่มเนาะ ต๋อนนี้รถกาเนาะ เจ้าของรถตี้จะไป แล้วก็คนตี้เป๋นผู้ตี้จะเดินทางไปเป๋นหัวหน้าคณะ หัวหน้าทีม ก็คือเจิญคนตี้เป๋นคนขับรถ เป๋นหยังเข้าไปในกลุ่ม เพื่อจะสื่อสารกั๋นในกลุ่มเนาะ ถ้าสื่อสารจ๊า เดี๋ยวตังครูบาอาจ๋ารย์เปิ้น โอ้ ตัดมาเหีย เดี๋ยวก็จะได้มาโขดมาเคียดกั๋นบ่ลูนเนาะ ขอหื้อศรัทธาเป๋นน้ำนึ่งใจ๋เดียวกั๋น คนตี้จะไปเป๋น ไปดูแลเรื่องก๋านเดินทางก็คือคนขับรถนะ ก็ต้องแจ้งไปหื้อกับครูบาอาจ๋ารย์ติดต๋ามข่าวสารเปิ้น เพราะว่าส่วนใหญ่คนขับรถก็บ่ได้ฟังรายก๋าน ศรัทธาเฒ่าแก่นี่เรียบร้อยกั๋นหมดแล้ว เตรียมสตางค์กั๋นแล้วละเนาะ นัดหมายกั๋นเรียบร้อยหมดแล้วนะ ตี้จะไป จะไปนะ ฮอมตังค์เก็บตังค์กั๋นหมดแล้ว แต่ว่าคนขับรถอาจจะยังบ่ได้เข้ากลุ่ม ในกลุ่มของตานเตียนกำเตื้อ ก็จัดก๋านกั๋นเหียเนาะ อาตมาก็ได้ดำเนินก๋านไปแล้วส่วนนึ่ง เดี๋ยวก็จะได้ประสานงานกับครูบาอาจ๋ารย์อย่างต่อเนื่องต่อไปเนาะ ก็ฝากงานของวันตี้ 13 14 15 เนาะ ตี้จะเดินทางไปตานเตียนตี้เมืองกาญ หื้อศรัทธาญาติโยมได้เตรียมตั๋วนะ ตั้งอกตั้งใจ๋ไว้ ใผตี้บ่ได้ไปก็อย่าเสียใจ๋เลย เพราะบางทีก๋านเดินทางไก๋ เพื่อความสะดวกก็เลยบ่หื้อไปนักนะ ถ้านักนี่มันอย่างตี้ว่านั้นน่ะ ตี้อยู่ตี้กิ๋นเอย ก๋านบริหารจัดก๋านอาจจะบ่สะดวกเนาะ ศรัทธา เป๋น ป๋นห่วงคนเฒ่าคนแก่ ทุกข์เข้าใจ๋ก็อยากจะหื้อไปกั๋นหลายๆ นะ มันม่วนดี แต่ว่ากว่าความลำบากจะเกิดขึ้นกับศรัทธาญาติโยม เลยมีข้อจ๋ำกัดว่าเอาไปเต้าอี้ปอน้ออี้นะ เนาะ อ้าว ศรัทธาวันนี้จะนำเรื่องเกี่ยวกับ วันนี้ไปงานศพเนาะ ไปก็กึ๊ดไปเถิงเรื่องว่า เออ วันนึ่งเฮาก็จะต้องต๋ายอย่างเอี้ยนะ นอนในโลงศพนะ คนตี้นอนเย็นอยู่ตังในปู๊น บ่ฮู้หยังแล้ว เออ มีแต่คุณงามความดี ความจริงนี้ ร่างก็ยังอยู่ แต่จิตวิญญาณเปิ้นจะไปไหนต่อไหนแล้วบ่ฮู้ละเนาะ ไปสู่สวรรค์ ไปสู่วิมานโดยคุณงามความดีของเปิ้นแล้วเนี่ย เฮาฮู้อะ ถ้าเถิงวันนึ่งจะเป๋นอย่างใด จินตนาก๋ารว่าเฮาไปนอนตังในนั้นเป๋นอย่างใด เออ บ่าเดี่ยวสมมุติว่าถ้าจะก่ำลังจะต๋ายนี่ เฮาเตรียมใจ๋พร้อมแล้วยัง เตรียมก๋ายเตรียมใจ๋ เตรียมก๋ายเตรียมใจ๋พร้อมแล้วยัง เนี่ย กึ๊ดไปเนาะ จริงๆ แล้วได้อู้จ๋าเกี่ยวกับก๋านเรื่องของก๋านฝึกต๋ายมาพอสมควรกับศรัทธาญาติโยม ปรารภเล็กๆ น้อยๆ ก็มี อู้เป๋นเรื่องเป๋นราวก็มี ศรัทธาอี่ป้ออี่แม่ตังหลาย นอกจากก๋านฝึกต๋ายแล้ว และก็ก๋านถือเอาเหตุก๋ารณ์ตี้บ่สมหวังมาเป๋นบททดสอบเพื่อจะฝึกจิตใจ๋ของตนเองแล้ว ก็ยังมีกิจกรรมอื่นๆ แหมหลายอย่างตี้จ้วยหื้อเฮาสามารถสำรวจตรวจสอบความพร้อมของเฮา ว่าเวลาเถิงเวลามาจะเป๋นอย่างใดนะ เวลาตี้จะต๋ายมา เวลาละคาบละสังขารไป อะหยังจะเกิดขึ้นกับเฮาพ่อง หรือว่ากับคนตังหลังพ่อง เฮาได้ปล่อยวางอารมณ์เหล่านี้ได้หรือยัง ขณะเดียวกั๋นก็ต้องเตรียมตั๋วเตรียมใจ๋ไปตวยในหลายๆ อย่าง ศรัทธา สมมุติเฮาจะฝึกฝนเรื่องของก๋านเตรียมตั๋ว สิ่งต่างๆ ตั๋วอย่างนึ่ง ได้แก่ก๋านตี้เฮาจะฝึกปล่อยวาง หรือว่าละวางของฮักของหวง โดยตี้เฮาฮักอยู่ เฮาหวงอยู่ บ่ว่าจะเป๋นทรัพย์สินเงินทอง หรือว่าบุคคล สัตว์ สิ่งหิ่งห้อยตังหลาย ตี้เฮากึ๊ดว่าเฮามีความสำคัญตี้สุดสำหรับเฮา สมมุติว่าเฮาลองมากึ๊ดว่า เออ บ่าเดี่ยวนี้มีสิ่งตี้สำคัญสำหรับเฮากี่อย่าง กี่อย่าง กี่อย่างในชีวิตของเฮานี้ อี่ป้ออี่แม่ลองนึกดูเนาะ สมมุติว่ามีสักเจ็ดอย่างเนาะ ของตี้เฮาฮักนะ บ่ว่าจะเป๋นบุคคล เป๋นคน เป๋นลูก เป๋นเมีย เป๋นป้อ เป๋นแม่ อะหยังก็แล้วแต่ แล้วก็สัตว์เลี้ยงนี่ก็มีส่วนเหมือนกั๋นนะ บางคนนี่บ่ห่วงลูกห่วงเมีย แต่ว่าห่วงสัตว์เลี้ยง หรือว่าสิ่งของตี้เฮากึ๊ดว่ามันเป๋นของมีค่าสำหรับเฮา หื้อศรัทธาญาติโยมเลือกมาสักเจ็ดอย่าง ลองนึกไป เจ็ดอย่างมีอะหยังพ่องสำหรับเฮา มีป้อ มีแม่ มีลูก มีเมีย นะ หรือว่าโจ๊ะโละมาก็มีอะหยังก่อนสำคัญตี้สุด นะ อาจจะเป๋น บางคนอาจจะเป๋นนาฬิกาตี้ฮักตี้สุด หรือว่าถ้าเป๋นคนทำงานก็อาจจะเป๋นโน้ตบุ๊กนะ นี่ หรือว่าเครื่องประดับต่างๆ อะหยังก็ได้ หรือว่าจะเป๋นบุคคล หรือว่าจะเป๋นสัตว์เลี้ยง เลือกมาสักเจ็ดอย่าง ตี้สำคัญของเฮานะ ลองผ่อ ลองผ่อ เจ็ดอย่าง จากนั้นถ้าเลือกได้แล้ว หื้อถามใจ๋ตั๋วเองว่า ในบรรดาเจ็ดอย่างนั้น หากมีสิ่งนึ่งตี้เฮาต้องสูญเสียไป อะหยังตี้เฮาตัดใจ๋ได้ง่ายตี้สุด หรือว่าปล่อยไปได้ง่ายตี้สุดก่อนสิ่งอื่นใด ก่อนสิ่งอื่นใด เจ็ดอย่างเนี้ย อะหยังตี้เฮาสละง่ายตี้สุด ศรัทธา ตี้เฮาเลือกไว้นั้นนะ คงมีใผสละป้อสละแม่ก่อนเนาะ เอาเข้าของเครื่องใจ๊ไว้ เลือกมาเจ็ดอย่าง ผ่อว่าอันใดตี้เฮาสละไปก่อน นี่ สละไปก่อน สละง่ายตี้สุดคืออะหยัง หลังจากนั้นลองถามตั๋วเองต่อไปเป๋นลำดับว่า หากต้องสูญเสีย บ่าเดี่ยวนี้เสียไปอย่างแล้วนะ เจ็ดอย่างเนี่ย หมดไปอย่างนึ่งละ ต่อจากนั้นถ้าจะเหลือหกอย่าง ถ้าหากจะต้องสูญเสียนึ่งในหกอย่างนั้นไป เฮาจะตัดสินใจ๋ ทิ้งอะหยังไปได้ง่ายตี้สุด ศรัทธา นะ ตัดออกไป ลองกึ๊ดดู กึ๊ดหื้อดี กึ๊ดแล้วก็ตัดออกไป อ้าว เหลือ ต๋อนนี้หกอย่างตัดออกไปแหมนึ่งแล้ว ต้องเอาทิ้งนึ่งละ เหลือห้าแล้วกำนี้ นี่ ทีนี้ก็มาผ่อปะ เหลือห้าอย่าง มีอะหยังพ่อง นับนิ้วผ่อเลย เออ เหลือห้าอย่างนี้ ถ้าจ๋ำเป๋นจะต้องทิ้งนึ่งในห้าอย่างนั้นไป อะหยังตี้เฮาตัดสินใจ๋ได้ง่ายตี้สุด นะ ศรัทธา ลองผ่อลอ เฮาตัดหยังออกไปได้ง่ายตี้สุดก็ตัดออกไป บ่าเดี่ยวนี้ก็จะเหลือสี่ แล้วก็หากจะต้องสูญเสียนึ่งในสี่นั้นไป อะหยังตี้เฮาตัดใจ๋ได้ง่ายตี้สุด ก็ตัดออกไปแหม หากต้องสูญเสียนึ่งในสาม เหลือสามแล้วบ่าเดี่ยวเนี้ย เหลือสามอย่าง ถ้าหากจะต้องตัดนึ่งในสามนั้นออกไป อะหยังตี้เฮาตัดสินใจ๋ง่ายตี้สุด จากของเจ็ดอย่างนะ ศรัทธา เหลือห้า หกอย่าง เหลือห้าอย่าง เหลือสี่อย่าง เหลือสามอย่าง สามอย่างนี้ถือว่าสำคัญมากแล้ว คัดออกไปตึงสี่อย่างนะ เหลืออยู่สามอย่าง เดี๋ยวนี้ต้องตัดละ ตัดสามอย่างเหลือสอง กำนี้ หากจะต้องสูญเสียนึ่งในสองอย่างนั้นไปอย่างใดอย่างนึ่ง อะหยังตี้เฮาตัดสินใจ๋ปล่อยได้ตัดได้ง่ายตี้สุด ศรัทธา ลองกึ๊ดผ่อ แล้วก็ตัดออกไป นี่ อี่ป้ออี่แม่ตังหลาย ถ้าเฮาทดสอบตั๋วเก่าลองดูนะ เฮาจะหันว่า จริงๆ แล้วอะหยังอะ ตี้สำคัญตี้สุดอะ ตี้เฮาว่าสำคัญ สำคัญนี่ โจ๊ะโละมาเจ็ดอย่างนี่ เฮาตัดไปนึ่งอย่าง เฮาตัดอันนั้นไป แสดงว่านั้นบ่สำคัญเต้าใด ลองมาดูว่าถ้าจะทำเป๋นรูปธรรม อาจจะทำเป๋นรูปธรรมขึ้น โดยใจ๊ก๋านสมมุติว่ามีสถานก๋ารณ์ตี้ร้ายแรง อันนำไปสู่ก๋านสูญเสียอย่างฉับพลัน เช่น สมมุติว่าถ้าเกิดไฟไหม้บ้าน ทำหื้อเฮาต้องสูญเสียนึ่งในเจ็ดอย่างนั้นไป เฮาจะเลือกตัดอะหยังออกไป ศรัทธาญาติโยม ไฟไหม้ จะตัดหยังออกไป เจ็ดอย่างนี่ลองผ่อ ถ้าตัดอย่างนั้นไปได้ อ้าว ต่อไปเฮาจะเลือกตัดอะหยังออกไป ต่อมาถ้าสมมุติว่าเกิดแผ่นดินไหวขึ้นในบ้านเฮา ในหกอย่างตี้เฮาเหลืออยู่นั้น เกิดมีอันต้องเป๋นไปอะ ต้องสละไปอย่างนึ่ง เฮาจะสละหยัง ศรัทธาญาติโยม เฮาจะสละหยัง เฮาเลือกสิ่งใดออกไป ลองกึ๊ดผ่อ ต่อมาเมื่อเกิดอุบัติเหตุนะ สมมุติว่ารถพลิกคว่ำนะ เฮารอดชีวิตมาได้ แต่ต้องสูญเสียนึ่งในห้าอย่างนั้นไป เฮาอยากจะหื้อ เฮาจะอยากจะยอมเสียอะหยังไปได้พ่อง นึ่งในห้าอย่าง สมมุติว่าเป๋นลูกเป๋นเมียเป๋นอะหยังตี้เฮาฮักตี้สุดเนี่ย เออ มีลูกเหียสามคน มีเมียเหียนึ่ง มีตั๋วเฮาเหียเนาะ เออ เฮาจะสูญเสียหยัง เฮาจะเอาหยัง เฮาจะเอาหยังออกไป โอ้ กึ๊ดหนักละ เมียกับลูกจะเอาใดนี่ ถ้าตัดสินใจ๋เอาลูก เอาลูกคนใดแหมเนี่ย โอ้โธ่ ศรัทธาญาติโยม ถ้าสมมุติสถานก๋ารณ์ขึ้นมา บางคนนี่เถิงกับไห้เลยนะ เพื่อจะสมมุติหื้อมันเป๋นจริงเนี่ย ศรัทธา ต่อมาถ้าสมมุติว่า โอ้ รอดมาสี่ เกิดสึนามิขึ้น ทำหื้อเฮาต้องสูญเสียนึ่งในสี่นั้นไป เฮาจะตัดสิ่งใดออกไป ลองกึ๊ดดีๆ สมมุติว่านึ่งในสี่นี่คือลูกคือเมียแหมเมาะเอียะ ศรัทธา คือป้อคือแม่ คือลูกคือเมีย โอ้ คนตี้เฮาฮักตึงนั้นน่ะ สละป้อไปกา สละแม่ไปกา สละลูกไปกา สละเมียไปกา เอาใผดี สุดท้ายเฮาจะหันนะ ศรัทธา ถ้าเฮาพิจารณาดีๆ นะ ทำเป๋นจริงเป๋นจังนะ แต่ว่าทำจริงแบบสมมุตินะ บ่ใจ้ว่าเยียะแต๊นะ สมมุตินะ สมมุติว่าต้องตัดใผไปนี่ เฮาจะฮู้แก่ใจ๋ของเฮาเอง คนอื่นบ่ฮู้หรอก ตัดออกไปสี่นี่ เหลือ ตัดออกไปนึ่งก็เหลือสาม ต่อมาสมมุติว่าเกิดสถานก๋ารณ์เฮือโดยสารไป เฮือโดยสารเกิดเฮือพลิกคว่ำก๋างทะเล แม้เฮาจะรอดชีวิตมาได้ แต่เฮาจะต้องสูญเสียนึ่งในสามอย่างนั้นไป นึ่งในสามคนนั้นไปอีกก็ได้เนาะ เฮาจะยอมเสียอะหยังไป ไปบอกหื้อฮู้นะ สมมุติว่านึ่งในสามนั้นยังมีเมียอยู่ ยังมีสามีอยู่ ยังมีป้อมีลูกอยู่ เฮาจะสูญเสียหยัง จะเลือกเสียหยังไป นะ แล้วแต่เฮากึ๊ดในใจ๋เอา แล้วก็เลือกตัดออกไป จากนั้นก็จะเหลือสองแล้วกำนี้ หลังจากนั้นบ่นานเฮาประสบอุทกภัย อย่างเกิดขึ้นตี้เมืองน่านนี่ ศรัทธาญาติโยม โอ้ เกิดความสูญเสียนะ หรือว่าเกิดสถานก๋ารณ์ก๋านสู้รบตี้เกิดขึ้นเนี่ย ศรัทธาญาติโยม เฮาจะต้องสูญเสียนึ่งในสองนั้นไป เฮาจะยอมสูญเสียใผ แล้วจะเลือกเก็บอะหยังไว้ จะตัดทิ้งอะหยังไป อี่ป้ออี่แม่ตังหลาย อันนี้จวนกึ๊ดจวนสมมุติ เพื่อจะหื้อเฮาได้หันว่าจริงๆ แล้วชีวิตของเฮานี้มันจะมีเหตุก๋ารณ์อย่างอี้เกิดขึ้นเสมอ แต่ว่าบางทีมันอาจจะบ่ต้องเลือกอะ เฮาบ่มีโอกาสได้เลือก เฮาบ่มีโอกาสได้เลือกว่าจะเอาหยังไว้เนาะ กิจกรรมดังกล่าวนอกจากตี้จะฝึกหัดหื้อเฮาปล่อยวางได้เป๋นลำดับแล้ว ก็ยังจ้วยหื้อเฮาสามารถตรวจสอบตั๋วเองตวยว่ายังติดยึดอะหยังพ่อง และอะหยังตี้เธอถือว่าเป๋นสิ่งสำคัญตี้สุดของเฮา บางคนพบว่าตั๋วเองฮักหรือว่าห่วงหมายิ่งกว่าเปื้อน ยิ่งกว่าปี้กว่าน้องบางคนด้วยซ้ำไป ยอมเสียทุกสิ่งทุกอย่าง แต่บ่พร้อมจะสละหมา บ่พร้อมตี้จะสละตุ๊กตากู้ชีวิต บางคนเลือกตี้จะสละเครื่องคอมพิวเตอร์กู้ชีพเป๋นอันดับสุดท้ายก็มีนะ ก๋านฮู้จักตนเองแง่นี้จะจ้วยหื้อเฮาปรับจิตวางใจ๋กับสิ่งต่างๆ ได้อย่างถูกต้อง เหมาะสมมากขึ้น ขณะเดียวกั๋นก็ทำหื้อเฮาหันตั๋วเองในด้านตี้บ่เกยนึกมาก่อน อย่างตี้ว่าเนี่ย บางคนเลือกจะตัดสิ่งสำคัญตี้สุดในชีวิตไว้ เลือกเอาหมาไว้ เลือกเอาคอมพิวเตอร์ไว้นี่ เฮาจะได้หันตั๋วเก่าว่า เอ้า เฮาเป๋นคนอย่างอี้นี่เองกะนี่ ทั้งหมดนี้จะเป๋นประโยชน์ต่อก๋านเตรียมใจ๋เผชิญกับความต๋ายของเฮาตวยนะศรัทธา เพราะในตี้สุดแล้วเฮาจะต้องสูญเสียทุกอย่างไปจ๋นหมดสิ้น และแม้จะยังบ่ต๋ายก็จะต้องพร้อมพบกับความสูญเสียตังหลายตี้กล่าวมานั้นหื้อได้นั่นเอง โดยตี้ในความเป๋นจริงเฮาบ่สามารถจะเลือกด้วยซ้ำว่าจะยอมสูญเสียอะหยัง หรือว่าจะฮักษาอะหยังไว้ ความเป๋นจริงธรรมชาติเป๋นผู้จัดก๋าน เป๋นผู้ดำเนินก๋านไว้ทั้งหมดนะ เฮาอยากจะเอาสิ่งนั้นสิ่งนี้ไว้ ลูกคนนี้มันดี ลูกคนนี้มันเก่ง ขอหื้อมันอยู่กับเฮาเต๊อะ ขอเฮาได้ต๋ายก่อนมัน เฮาบ่สามารถจะเลือกได้หรอกศรัทธา ทุกคนมีชีวิตเป๋นของตนเอง วันนี้ได้ไปเจอครอบครัวนึ่ง โยมป้อโยมแม่ตี้เคารพนับถือกั๋น อยู่จอมตองเนาะ ซึ่งเปิ้นได้สูญเสียบุคคลอันเป๋นตี้ฮักนะ ก็คือลูกคนนึ่ง มีอาชีพตางก๋านทำก๋านทำงานตี้ดี เป๋นคนตี้มีจิตใจ๋เสียสละเนาะ เป๋นคุณครูอยู่ในแดนทุรกันดาร โรงเรียนขนาดเล็กจ๋ำเป๋นจึงต้องหาทุนมาสนับสนุน มาจ้วยมาจ้างครู ทำผ้าป่าเอย ทำอะหยังเอย วิ่งไปขอความจ้วยเหลือนู่นนั่นนี่ มีอยู่วันนึ่ง เอาซองผ้าป่าไปแจก โอ้ ประสบอุบัติเหตุ คนขับนะ ปารถหลุดโค้งนะ ในตี้สุดก็เสียชีวิต เอา ศรัทธาญาติโยมลองกึ๊ดผ่อนะ คนเป๋นป้อเป๋นแม่นี่ ลูกได้ทำก๋านทำงานอยู่ดีกิ๋นดี เพราะลูกเพราะเต้า บ่ก่อนลำบาก สุดท้ายเหมือนกับว่าวิมานตี้อยู่อย่างมีความสุขนั้นพังทลายลงไปครืนเดียว ถ้าเลือกได้เปิ้นก็คงจะเลือกไปเองอะ บ่อยากจะหื้อลูกไป อนาคตก้าวหน้า อนาคตสดใส แต่ชีวิตจริงเฮาเลือกอะหยังบ่ได้หรอกศรัทธา วันนึ่งเฮาจะต้องทำใจ๋ยอมฮับความสูญเสียนั้นหื้อได้ บุคคลอันเป๋นตี้ฮักของเฮาทุกๆ คน เฮาบ่สามารถจะยื้อยุดฉุดไว้ได้ ถ้าเถิงเวลาของเปิ้นเนาะ เปิ้นก็จะต้องไปอะ นี่ ทุกสิ่งทุกอย่างเฮาหันบนโลกใบนี้ เกิดมาจ๋นอายุป่านนี้แล้ว เฮาได้หันหลายสิ่งหลายอย่าง หันคนทำดีแล้วก็ได้ดี หันคนทำชั่วแล้วก็ได้ผลเป๋นสิ่งตี้ทำหื้อครอบครัวลำบาก ศรัทธา หนังยาวตี้เฮาได้ดูมาแต่ละชีวิตแต่ละคน ตี้ปบความสูญเสียก็ดี อะหยังต่างๆ ก็ดี แม้กระทั่งตั๋วเฮานี่ ได้ปบกับความสูญเสียต่างๆ มากมาย เฮาผ่านวันเวลาอันยากลำบากมาได้อย่างใด ลองกึ๊ดกั๋นเนาะ ปัญหาต่างๆ ตี้บางครั้งบางทีเฮากึ๊ดว่า โอ้ เฮาอยู่บ่ได้แล้ว เฮาไปบ่ไหวแล้วนะ ขาดเขาบ่ได้ ขาดคนนั้น ขาดคนนี้บ่ได้ แต่สุดท้ายเมื่อเวลาผ่านไป เฮาก็สามารถยืนหยัดได้ ยังยิ้มสู้กับปัญหาอยู่ต่างๆ ได้ อันนี้เป๋นธรรมชาติของชีวิตศรัทธาญาติโยม ถ้าปัญหาต่างๆ มันอยู่อย่างเก่า ความตุ๊กข์อยู่อย่างเก่า หนักอย่างเก่านั้น คงบ่มีใผจะสามารถอยู่บนโลกใบนี้ได้ ดีว่าชีวิตของมนุษย์เฮานั้น เปิ้นปั๋นมาหื้อเฮาลืมบางสิ่งบางอย่าง ถ้าปั๋นเวลามาหื้อเฮา เมื่อเวลาผ่านไป บางสิ่งบางอย่าง สิ่งตี้มันหนักหน่วงก็เบาบางลงไป โดยก๋าลเวลาจ้วยกลบเกลื่อนความตุ๊กข์นั้นไป นี่คือสิ่งตี้เฮาควรจะพิจารณาเนืองๆ เนาะ วันนี้เฮามีชีวิตอยู่ได้ทำประโยชน์ต่อตนเองดีหรือยัง ได้ทำประโยชน์เพื่อผู้อื่นดีหรือยัง ได้ใจ๊เวลาตี้มีอยู่เป๋นกำไรหรือว่าขาดทุนในแต่ละวันเนาะ ได้เตรียมตั๋วเตรียมใจ๋กับสิ่งต่างๆ สมมุติได้เนาะศรัทธา สมมุติเพื่อจะทดสอบจิตใจ๋ของเฮา ถ้าเถิงวันนึ่งจะตัดสิ่งนั้นไป จะตัดสิ่งนั้นไป จะตัดอะหยังได้พ่อง จะได้หันจิตใจ๋ของตั๋วเก่าว่าเป๋นอย่างใด เอาละศรัทธา ได้สนทนามาเถิงเวลานี้ ก็จะเปิดสาย เพื่อจะหื้อศรัทธาญาติโยมได้มีโอกาสสนทนาอู้จ๋ากั๋นในท้ายชั่วโมงนี้สัก 10 นาที 20 นาทีเนาะ ก่อนอื่นก็ต้องขอบคุณสถานีของคุณโยมดารุณี ตี้ได้เกาะเชื่อมสัญญาณไปตางหลายๆ พื้นตี้ แปดจังหวัดภาคเหนือ เกือบจะทั่วเถิงทุกตำบลทุกอำเภอเนาะ ในจังหวัดเจียงใหม่และเจียงฮาย ลำปูน ลำปาง พะเยา แป้ น่าน นี่ก็ได้คลื่นของคุณดารุณีส่งไปหลายพื้นที่ แล้วก็คลื่นใหญ่คลื่นหลักของเฮา วิทยุของ 104.50 วัดฝายหิน 98.75 ห้วยตองสัก มนต์เสียงธรรมแม่แจ่ม วิทยุชุมชนคนเมืองลี้นะ แล้วก็บ้านทุ่งเรดิโอนะ ไปตางปู๊นตางเมืองฝางก็ของหลวงป้อใหญ่ 100.25 เมกะเฮิรตซ์ วัดพระพุทธบาทอุดมน้ำบ่อสวา ทุกพื้นตี้ทุกตี้ทุกแห่งตี้ลำปางของเฮา ก็มีสถานีวิทยุตี้ห้างฉัตรเนาะ ตั้งอยู่ตี้ห้างฉัตร 101 กั๋นเนาะ ก็ของคุณดารุณีเหมือนกั๋น ออกอากาศกระจายเสียงมาตางนี้ เอ้า เปิดสายเนาะ 0808844173 แม่คำมูลบ้านแก่นแก้ว ไหว้สาเจ้า แก่นแก้ว แม่คำมูลแก่นแก้วจ้าแม่ แก่นแก้วเจ้า ไหว้สาเจ้า พระอาจารย์เจ้า จ้า เทศน์เก่งเจ้า พระอาจารย์เจ้าเนาะ อ๋อ อ้าว ดีแล้ว ดีแล้ว ฟังไปเน่อ ทุกรูปทุกองค์เน่อ เจ้า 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 อยู่บ้านไหนก็ บ้านใหม่ บ้านใหม่นาแจ้เจ้า โอ้ ใหม่นาแจ้เฮานี่กะ แม่เมาะนี่เนาะ เพิงเงาเจ้า อ๋อ น่ะ เพิงเงากะ อ๋อ นาแจ้ เจ้า เพิงเงาเจ้า นาแจ้แม่เมาะก็มี เงาก็มีเนาะ เจ้า เจ้า สองนาแจ้ สองนาแจ้โล อ้าว ขอบคุณอี่แม่เน่อ โอ้ แม่อำภา ปฏิคำหายไปเหีย เจริญพร แม่สมบูรณ์ วงแสน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ ตี้ว่าสละหยังได้นั่น มันสละบ่ได้ สละได้ แต่ว่าศีลธรรมประจ๋ำใจ๋สละได้ เจ้า เนาะ แม่นก่อ ศีลธรรม ศีลธรรมมันต้องมีควบคู่กับจิตใจ๋ สมมุติมันได้เจ็ดอย่าง ถ้ามีของฮักเจ็ดอย่างนี่ เฮาจะสละหยังได้พ่อง นั่นแหละ นั่นแหละ เถิงเวลานั้นมา บางเตื้อศีลธรรมก็เอาบ่อยู่นะ บางคนน่ะ ฮักสิ่งนั้น ฮักสิ่งนี้ เอานี้ไว้ก่อนเนี่ย เออ อ้าว สาธุเน่อ เจ้า บุญฮักษาเจ้า อ้าว แม่อุ๊ยอิน สาวสะเมิง เจ้า สาวน้อยสะเมิงเป๋นห่วง เป๋นห่วง ไหว้สา ไหว้สาเจ้า คนจะต๋าย มากึ๊ดหาแต่อันไหนก่อน บ่ต้องต๋ายละ เนาะ จะต๋ายแล้วมากึ๊ดหาอย่างอั้น บ่ต้องต๋ายละ ใจ้ อู้เถิงถ้าเลือกได้ เปิ้นว่าถ้าเลือกได้เจ็ดอย่างนี่ฮักอะหยังพ่อง เจ็ดอย่าง ถ้าสละกำอย่างจะเอาหยังอย่างตี้นึ่งตี้สอง ฝึกใจ๋ ก็สละจิตไปป๊นแล้วก่ะ ไปห่วงอะหยัง ไปห่วง ไปห่วงอะหยังแล้ววะ โอ้ เปิ้นอู้เถิงว่าต๋อนมีชีวิตนี้ ถ้าต๋ายไปแล้วมันไปห่วงได้หยังอ่ะ ฮะ ถ้ากึ๊ด อันนี้นอนบ่หลับอะ บ่ต้องกึ๊ด โอ้ ฟังธรรมะ ฟังธรรมะดีกว่า เอ้ นี่อู้บ่ฮู้เรื่องนี่ ฮู้ก่ะ ฮู้เรื่อง เปิ้นสอนหื้อกึ๊ด เอ้ นี่ลึกนี่ ถ้ากึ๊ด อันนอนบ่หลับ เออ อันหลับเลย บายบาย ต้องกึ๊ด อ้าว แม่สุขแก้ว สอนศรีนุสรณ์ ศรีลาภรณ์ ศรีเตี้ย เจ้า กราบไหว้สาเน่อ ต้านพระมหาเจ้า เจ้าแม่ คนเฮาเนี่ยมันเป๋นเรื่องสมมุติเนาะ อย่างเฮาเดี๋ยวเนี่ย ร่างก๋ายของเฮาเนี่ย มันก็เป๋นของ มันยืมเปิ้นมาเจ้า ยืมเปิ้นมา เปิ้นจะเอาคืนบ่ได้ก็แล้วแต่เปิ้นเนาะ เนาะ เจ้า แม่นแล้ว เฮาก็เตรียมพร้อมหมดอะ เจ้า เตรียมพร้อมหมด เฮาบ่กั๋วบ่ย้านนะเจ้าเนาะ เจ้า อู้ กับธรรมะธัมโมเนี่ย ปอยตึงวอนนี่นะ เจ้า เจ้า สาธุเน่อ เฮากราบไหว้สาเน่อ เจ้า สาธุ สาธุเน่อเจ้า ต้านพระมหาเจ้า เจริญพร อ้าว สายนี้สายใหม่ 9231 จากตางใด บ้านโฮ่ง อำเภอบ้านโฮ่ง จังหวัดลำปูนเจ้า ลำปูนกา สาวลำปูนแหมแล้ว อี่แม่จื้อหยัง เจ้า ฟังอาจ๋ารย์สมชาติตลอด โอ้ย แม่ เสียง แม่ ป้อยดีเน่อ เออ แม่หยัง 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 แม่ศรีพันธ์ รัตนคม รัตนคมกา อายุ 80 ป๋ายแล้วเจ้า ดู 80 ตะหือ อดคนเดียวเจ้า 80 ตะหือ 85 เจ้า โอ้ เต้าแม่ย่าคำกา ผ่อเอาอันฟังธรรมะไว้ในใจ๋ อู้ย โอ้ ม่วนธรรมะ อยู่ป่าซางก็ว่าบ้านโฮ่งกา เจ้า บ้านโฮ่ง บ้านโฮ่ง ก็ เออ บ้านโฮ่งเนาะ อำเภอบ้านโฮ่ง จังหวัดลำปูนเจ้า เออ จื้อบ้านหยัง บ้านแม่ บ้านโฮ่งหลวงเจ้า โอ้ บ้านโฮ่งหลวง เจ้า โอ้ ธรรมะเนี่ยเอาไว้ในจิตในใจ๋ตลอด เจ้า เจ้า สาธุแม่เน่อ เออ หาคนเดียวบ่ต้องไปซื้อไหนแล้ว อ้าว เจ้า บุญฮักษาปั๋นคนอื่นก่อน เอ้า ไปเมืองน่านก่อน ป้อน้อยสมเพชร เอ้า ว่าอย่างใด ภูเพียงนี่ได้ยินอยู่ก้า หลายวันแล้วเนาะ บ่ได้โทรหากั๋นเนาะ เออ ภูเพียงนี่ได้ยินอยู่เนาะ ครับ ตะกี้อัน น้ำหนอง น้ำหนองก็วันปุ้น เออ ตังเพ่นี่ก็หนองเป๋นบางจุดอี้ป้อ บางพื้นตี้ เออ จ้ะ เออ ม่อนเพ่ก็เป๋นม่อนตี้กั๋นละ เออ น่ะ น่ะ เนาะ เป๋นบางตี้บางแห่งนะ จ้ะ ขอบคุณอี่ป้อเน่อ สุขภาพดีขึ้นเนาะ ครับผม เหมือนนั้นเนาะ จ้ะ ครับ โอ้ ดีแล้ว ดีแล้ว ครับ ป้อน้อยสมเพชรนี่ก็ โอ้ อยู่ปุ้นเน่อ อยู่เมืองน่าน ภูเพียงปุ้น แม่คำม่วน ทะกุลกิจ เจ้า ไหว้สาเน่อ อาจ๋ารย์ สำบายดีกา ฝนตกกำตก น้ำท่วม เจ้า ตกกะ น้ำท่วม ตก ว่า กะ ตกวันค่ำ น้ำท่วมบ้านก่อ เจ้า น้ำท่วม แม่นั่น บ้าน แม่โอนตังไปหื้อเน่อ เออ ได้กะ เจ้า จ้า เจ้า สาธุนะแม่นะ เจ้า อ้าว บุญรักษา แม่เจนจิลา เผ่าจะใจ เจ้า กราบไหว้สาเจ้า ท่านพระมหา อยู่บ้านจินนะเจ้า บ้านจิน จังหวัดพะเยานะ เออ อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า เออ ดอกคำใต้ เดินไก๋บ้านอี่แม่ไปแล้วลูก ไก๋บ่ได้นะเจ้า โอ้ เดินธุดงค์แต๊แล้ว ผ่านดอกคำใต้ไปแล้วลูก เนาะ บ่หันกั๋นล่ะ บ่หันเลยเจ้า เออ ว่าติดต๋ามกั๋นแต๊ลูกนี่ ติดต๋ามมันอยู่ไสก็ อ้าว สาธุแม่นะ เจ้า กราบไหว้ สาธุเน่อ อ้าว ศรัทธา เวลาโทรมาปิดโทรศัพท์ ปิดเครื่องวิทยุจิม แม่บัวผิน เรือนแก้ว หลานน้อยหลับแล้วกา เจ้า ตะกี้หายไปกำน้อง อ๋อ หายไปแหละ เออ มันแต่ฝนตกเนาะ ฝนฟ้าอากาศนั่นเนาะ เจ้า เป๋นห่วงอยู่ ก็นึกว่าน้ำร้อน น้ำร้อน โอ้ สำบาย เฮานี่ปลอดภัยดี แต่ว่ามีก๋านมีงานตางเพศเลย บ่ได้มาแอ่วจ้วยน้ำท่วมเมืองน่านเตื้อ เจ้า เจ้า เป๋นหยังเจ้า เจ้า เนาะ มีก๋านจ้วยเนี่ยก็พอคือป่าไป 2 วันเจ้า เออ นะ เออ จ้วยกั๋นเนาะ เจ้า เจ้า ยังตกอยู่หั้นนะ เออ นั่นน่ะ นั่นน่ะ เออ ฝนตกต่อเนื่องอยู่ อ้าว เจ้า เฒ่าท่วมแล้วท่วมแหม ท่วมแล้วท่วมแหมหั้นน่ะ โอ้ เอ็นดูจ้ะ นั่นน่ะ เออ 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 สู้ๆ กั๋นเนาะ เจ้า อ้าว สาธุ ขอบคุณเจ้า แม่ ขอให้สุขภาพแข็งแรง แข็งแรงเน่อเจ้า สาธุเจ้า แม่บัวผิน แม่ก้อม แม่ก้อม ใจคำ นมัสการท่าน น่ะ ปิดวิทยุก่อน ปิดวิทยุก่อน เจ้า สาธุ ว่าเลย เจ้า เออ ท่าน โอ้ คำสอนของท่านอยู่ในใจ๋เสมอเน่อ คำสอนครูบาอาจ๋ารย์เปิ้นเนาะ เอามาอู้ต่อ เจ้า โอ้ ตั้งธรรม เป๋นตี้แค่นี้แต๊เนาะ มันมีบุญได้ไปหาน่ะท่านน่ะ เอ้ย เจ้า อ้าว สาธุ สาธุเน่อ จ้า อ้าว บุญรักษา เป๋นพระรูปตี้เก่งตี้สุดเลย สาธุ ขอบคุณเน่อแม่ อ้าว สาธุ สาธุ แม่คำนวณ แม่คำนวณ ดินดำ เจ้า สาธุเจ้า ท่านมหา เตรียมกระเป๋าไว้เต๊อะเน่อ บ่ต้องห่วง จะดูแลหื้อตางเพศ เรียบร้อยเลย ก็น่ะ ไอ้หนอมน่ะก็เป๋นว่า เฮาบ่มีนะ อยู่ตี้มหาสมชาตินี่มี มีเน่อ เออ เจ้า เจ้า จบข่าว ขอบคุณเจ้า เออ เจ้า เจ้า สาธุ สาธุ เจ้า เจ้า สาธุเจ้า เจริญปอนแม่บุญนัก อุทธิเดช บ้านนาแจ้ เจ้า แม่มอกเน่อ วิทยุลุ โอ้ บ่ได้ฟังลิขสิทธิ์เมิน เออ ลูก โอ้ บ่มากาดสักเตื้อกะ เออ เจ้า ดู งั้นนี่ก็จะ มื้อเปิ้นจะแปดแล้วนี่ บ่ตันเขาอะ โอ้ คนนัก คนนัก ฟัง ฟังนัก แต่ก็ฟัง เออ เปิ้นฟัง เจ้า เปิ้นจะ เจ้า ก็ โอ้ สาธุ เจ้า เด้อ ไหว้สาตี้ว่า เปิ้นไปทำบุญไหนไป มันได้ก็ เออ ได้ฟังวิทยุเมินน่ะ โอเคเนาะ เดี๋ยวฟังต่อไปฮู้เนาะ สาธุเน่อ เจ้า สาธุเจ้า อ้าว ปานก๋านคนน้อย แม่ย่านางคำอ้าย สันสลี เวียงป่าเป้า เจ้า เจ้า อยากจะตายก็เสียดายชีวิตเนี่ย เออ เพลงหยัง เพลงหยัง ฮะ ร้องหื้อจบก่ะ ฮะ แน่จริงร้องหื้อจบเหรอ ฮะ ร้องหื้อจบ แน่จริงหื้อร้อย เอ้า อยากจะตายก็เสียดายชีวิตนี่นี่ อยากใค่ดูใค่ฮู้ใค่เห็นอยู่ ไม่อยาก เอ้ย แค่นั้นเหรอ มาวันตี้ 24 เดือนหน้ามาก่อ ตังธรรมหลวง วันตี้ 24 24 เดือนหน้านี่ เดือน กัณฑ์ เดือนหน้าเนี่ย เออ กัณฑ์ตี้ 3 เถิงกัณฑ์ตี้อย่างนี้ เนี่ย ได้ไปหา โอ้ เตศน์เมื่อคืนกะ ฮะ เตศน์เมื่อคืนกะ เตศน์เมื่อเจ๊ากะ เมื่อกลางวันกะ 9 โมงไปกะ อ๋อ อ๋อ เดี๋ยวก่อนนะ มา ได้ส่งสตางค์มาอย่างเดียว เดี๋ยวก่อนนะ ผมได้ส่งสักกำอะ เออ เป๋นเจ้าภาพกัณฑ์นึ่งนะ กัณฑ์ใด ปี๋หยัง โอ้ ย่าปี๋หยัง ออกไปพู้นแล้วนะ ย่าปี๋หยัง ปี๋ฉลู โอ้ หมดท่า หมดท่าไปละ ต้องฮอมอย่างอื่นนะ เออ ฮอมก๋องทุนเอา ฮอมงั้นน่ะกะ ก็ฮอมก็ออกวันนั้นนะ ว่าจะฝากไป บ่ได้ฝากสักกำ ลืมเลยอะ เออ ลืมว่ะ คนขี้ลืมอะ เออ คนขี้ลืม คนขี้ลึก คนขี้ดื้อ คนขี้ลืม มีในหั้นหมดอะ แม่น่ะ แม่บ่ได้มีเลย นี่มีหมดอะ เออ สาธุ หันหน้าอยู่ ฮู้จักอยู่ อี้ คือกูบอกอี้ เจ้า สาธุนะแม่นะ เจ้ามาสี่ห้าคนน่ะวะนะ หันหน้าฮู้จักอยู่ ฮู้หน้าอยู่ กึ๊ดหาจื้อก็บ่ออกอี้ เออ ใจ้ ใจ้ สาธุนะ เจ้า อ้าว บุญฮักษาโยมแม่ อ้าว ศรัทธาญาติโยม เดี๋ยวนี้อยู่ไหน อยู่วัดบรรพตนี่กะแม่ โอ้ ก็เดี๋ยวอยู่เจียงใหม่ ไปเจียงใหม่อย่าง เจียงใหม่ เจ็ด เออ ไปเจียงใหม่เนี่ย มันอย่าง อ้าว ขอบคุณ ไปปิ๊กมากะ อ้าว เวลาหมดแล้ว เจ้า สาธุ อ้าว เวลาหมด หมดเวลา อำนวยปอนศรัทธาทุกคนทุกท่าน อยู่ดีมีสุข หิปันมาหาปันใดเน่อ คืนนี้หลับฝันดีนะ ตื่นมามีความสุขกั๋นทุกผู้ทุกท่าน ทุกผู้ทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง